弟兄姊妹，今日所讀嘅經文係利未記第15章第1節至33節，主題係處理漏證引起的潔淨問題。作者喺利未記第15章主要講述男性因為下體有異常物分泌，同埋女性因月經而產生不潔淨嘅條例。作者指出，男性如果下體有異常物分泌，意思指夢遺，就會體為不潔淨，需要隔離7日，同埋清洗衣物以及身體，仲要喺康復之後獻上斑鳩作為贖罪祭同燔祭。如果女性排經血，亦會不潔淨7日，無論邊個接觸正排經血嘅女性，亦都會不潔淨到當晚。如果女性排經血超過正常日子，要等到停排經血嘅7日之後，先至算為潔淨。最後，上主警告以色列民要遠離不潔，因為以色列民如果洗到會幕不潔淨，就會死亡。反省問題。作者喺利未記第15章記載，不潔淨嘅人需要隔離，目的係避免玷污其他人，維護群體聖潔。咁你嘅生命點樣影響其他人呢？你有冇一啲生活習慣曾經影響其他人，使到其他人對信仰產生懷疑呢？